ปิดกล้องไว้ อ้าว เฮาบ่ได้พ้อกันโดนเนาะ บ่ได้พ้อกันโดน แฝดคนละฝา เอาคนละสามห่อ คนละสามห่อ เอาปันกันเด้อ ปันกัน มันโดนจั่งพ้อกันเทื่อหนึ่ง เอาคนละสามห่อเด้อ ปันกัน สุเทื่อมากับแม่ใหญ่ เทื่อนี้มากับแม่บ่ เออ แม่ว่าซั่น กินอีหยัง กินก๋วยจั๊บ กินตำบักหุ่ง แซ่บอยู่บ่ เขาเอิ้นตำซั่วตัวนี้ ตำซั่ว คือบ่กินกับข้าว เนี่ยบ่เห็นกันโดนก็เห็น ซ้อมเห็นอยู่ เออ คือ หัวจ้องหยอง คือวะ บ่ได้กินขนมได้ซุ่ม เอาขนมมาให้ยังอยู่ โอ้ เอากิน เด็กน้อยกินแซ่บเพิ่นว่า กินหยังก็กินแซ่บ พู้น ทางในพู้นก็กินแซ่บ ทางในก็กินลูกชิ้น สนั่นสะเทือน นี่แหละครับ ภาพบรรยากาศ พี่น้องฝั่ง สปป.ลาว เดินทางมาตะลงตลาด เลาะตลาดมาก็หิวแล้วเนาะ ก็พากันกิน เอา เดี๋ยวไปเอาขนมมาให้ แบกบักเงาะ หิ้วบักเงาะ เออ หิ้วลงไปลงมา หิ้วขึ้นแล้วก็หิ้วลง อ๋อ พวกเอากันมาทาน พวกเอากัน เอ้ย จะได้หนักแท้บ่ ฮะ เอาอยู่บ่ขนม กินบ่ขนม กินขนมบ่ นี่เอา เอากินขนมนำลุง ลุงให้ขนมเอา เอาบ่ขนมนี่ เอาอยู่บ่ เอาอยู่บ่ขนม คนละสองห่อ เอา เอาทีละ บ่กินบ่ บ่กินบ่ขนม อู้ ซ่างบ่อยากขนมเนาะ เอา เดี๋ยวขนมไปให้อันนี้ น้องวันลี่ วันลี่ เดี๋ยวผมก็สิเดินทางกลับแล้วล่ะครับ สวยแล้ว ไป เอาขนมคนละสองห่อ เอา เอาสองห่อ เอา น้องวอนนะ ลุงสิเมือแล้วได้ประธานนี่ สวยแล้ว ลุงสิเมือแล้ว เทื่อหน้าพุ้นละจั่งพ้อกัน เอา ก่อนจะเดินทางกลับครับ ก่อนจะเดินทางกลับ ก็เก็บภาพบรรยากาศ เก็บภาพบรรยากาศในการเดินทางของเพิ่นครับ เดินทางไปซื้อสิ่งซื้อของ แล้วเดินทางไปเดินทางมานี่ล่ะ อ่ะ เฮ้ย น้ำบักจัก ข้างนี้เป็นปุ๋ยเด้อครับ เป็นฝุ่นเป็นปุ๋ย เอา จัดไป ดังเอียดเอียดเลย จนดังเอียดเอียด จนดังเอียดเอียด นี่ก็ท่าเมือ เขาเจ้ามาเลาะมวย เขาเจ้าก็เลาะกิน กินข้าวกินน้ำแล้วก็ท่าเมือ ท่าเวลารถออก เรือออก เอา เลาะเมื่อยแล้วก็มาซื้อลูกชิ้น เลาะเมื่อยก็มาซื้อลูกชิ้นกิน เอา สิได้มีแฮง มีแฮงสู้ต่อ เอา จัดกันไปครับ เดี๋ยวพาย่างเบิ่งบริเวณตลาด ยาวๆ จักหน่อยหนึ่ง แล้วก็จะออกเมือแล้วครับ ยิ้ม ยิ้ม ยิ้มขนาด เออ อยู่ผลไม้เต็ม เนาะ กุ้งครับ กุ้งสดๆ กุ้งใหม่ๆ สดๆ นี่แหละครับ สินค้าอีกแนวหนึ่ง สินค้าอีกหนึ่งแนว โอ้ย คักหลาย เป็นพวกหมากไม้หมากตอก ทางนี้ทุเรียน โอ้ คนนิยมอีหลีเด้อครับ คนนิยม นิยม ทุเรียน ลูกตะเอาะตะแอะ ลูกตะเอาะตะแอะ เอา ลูกบ่ใหญ่ครับ คนกำลังกินดี คนกำลังกินดี ลูกตะเอาะตะแอะ ลูกกำลังเป็นตาฮัก เอา นี่แหละครับ เบิ่งเอาครับ อุ้ย เราขายถูกเลยครับ ขายถูกถูก สินค้าถูก ทุเรียนนี่ถูกอีหลีครับ ก็สำหรับผู้ใดมักเด้อครับ ผู้ใดมักก็ซื้อกินทุเรียน ซื้อกิน ซื้อกิน เอ้ย คักหลาย เอา พาย่างเบิ่งไปเรื่อยๆ จักหน่อยหนึ่ง ทุเรียน เอา แบบเพิ่นปอกแล้วก็มีเด้อครับ 320 280 340 340 300 200 มีเบิดคู่สิ่งคู่อย่าง มาหาซื้อทุเรียน ซื้อทุเรียนบ่ เอา เบิ่งครับ ทุเรียน หน่วยกำลังเป็นตาฮัก ตะเอาะตะแอะ เออ ตะเอาะตะแอะ ราคาบ่แพง โอ้ย โอ้ย เบิ่ง ไซส์ใหญ่ๆ ก็มี ไซส์ใหญ่ๆ ก็มี ไซส์ใหญ่อีหลี เอา เดี๋ยวพาเบิ่งครับ โลละ 90 โลละ 90 พอกินอยู่บ่เราวะ เอา เดี๋ยวผมพาเบิ่ง 90 บาทก็อิ่มได้ เออ เบิ่งลาวหั่น เบิ่งลาวหั่นลาวซอย โลละ 80 แล้วอะ มันสุก เดี๋ยวซมเบิ่งก่อน โอ้ย ซมเบิ่งก่อน แต่ว่าก็แซ่บคือกัน โอ้ กำลังหอมแบบจัดเลย ตัวนี้โลละ 80 เลือกบ่ครับ ได้เท่นั่น เออ แม่นไปดัดแปลง เออ ไปดัดแปลงเพิ่นว่า แกะเอาเองได้จ้ะเด้อ เพราะว่าหนูขาย 100 มันยังเหลือกล่องเดียว มันเหลือเหลือ ขายเหรอ เออ เลือกเบิ่งจักหน่อยหนึ่ง จะได้นางอยากอยู่บ่ เออ ไปกระถามหาแบบนั้นเบิด ไปกระถามหาแล้ว เอ้า คันถ้าเฮาบ่อยากกินของแพงก็ซื้อของถูกกิน มันสิเป็นอีหยัง ต้มใส่กะทิ มันสิเป็นอีหยัง ได้เบิดนั่นล่ะ อ้าว โอ้ อันนี้โลละ 80 เด้อครับ ตัวละ 80 บาท ฝั่งนี้ 90 บาทจ้า โลละ 80 อ้าว สามลูก พอกินอยู่ดอก น้อยๆ จังซี่แหละมันคัก แต่สู้น้อยๆ จังซี่บ่ได้เลย 5 โล 5 5 โล 6 500 ขึ้น เอามาแกะหนึ่งอะ 80 บาท 90 บาทจ้า นี่ละ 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 ขายสองหน่วยปะ สามหน่วย สามหน่วย เท่าไหร่ 2 กิโลพอดี เอ้า 160 บาท เอ้า เอ้า กินหยังมากมายแต่กินผู้เดียวคือเขาว่านี่ล่ะ เนี่ยจ้า ก็เลยกินเนี่ย เนี่ยตัวทองก็เลยกินเนี่ย มันแตกอยู่ มี 160 นี่ครับ สินค้าราคาถูก เอ้า อยากกินหยัง อยากกินหยัง ลุงสิซื้อให้เร็วๆ เว้า กินเงาะ กินหมากไม้ กินขนม กินทุเรียน กินทุเรียนก็เอาติล่ะ เลือกเอา เลือกเอาเอง อย่าให้ลุงเลือก เป็นเรื่องบุญพลาบุญพานำส่ง เขาบอกว่า ซื้อแล้วรวยพี่น้อง ไม่ซื้อก็ไม่รวย กำลัง ไปได้ไหน 1 โลพอดีจ้ะ 90 บาท เอาเงิน 100 นี่จ่ายเพิ่น โอ้ เออ กำลังงาม แล้วแต่ผู้มัก ของแซ่บอยู่นำผู้มักเพิ่นว่า เอาซะ 10 บาท เอาซะ ลูกสิเมือได้ประธานนี่ แฮงมาเลาะย่านแฮงบ่พ้ออยู่ เอา ทางนั้นกำลังขนไปครับ กำลังขน กำลังหาบ โอ้ย จัดผลไม้ เด้อ ให้ไปเด้อ อ๋อ ได้เวลาแล้วครับ สิเดินทางกลับแล้ว เดินทางเมือ สวยพอสมควร ผมก็เก็บภาพตลาดให้พี่น้องเขาเบิ่งส่ำนี่แหละครับ เบิ่งพอเป็นวิธี เอา ก็พอ หลังจากผมเดินทางมาแต่ตลาดนัดบ้านด่าน อำเภอโขงเจียม แวะมาตลาดข้างทาง มาเบิ่งว่ามีหยังแหน่ เป็นพวกเห็ดพวกหยังมีบ่ เป็นพวกนัด ยูทูบครับ วันวิถีไทยลาว วิถีไทยลาว วันวิถีไทยลาว โอ้ ไปเบิ่งอยู่ได้ล่ะ วันวิถีไทยลาว บ่ แม่น ติดตามเพิ่นอยู่ค่ะ วันวิถีไทยลาว ขอบคุณหลายๆ ขอบคุณหลายๆ 15 บาท ขายหอดถึงตัวลาว เห็ดปวกติ เห็ดปวก 150 เห็ดปวก 150 หน่วยละ 15 เห็ดปวก เห็ดไข่ เห็ดปอ บักนัดน้อย บักนัดใหญ่ มีเบิด หาแถวใดคะ แถวนี้บ่ ก็บ่หลายเด้อครับ บ่หลาย เอ้า นี่แหละครับ กายมาแวะมาก็พอได้เบิ่งครับ ให้พี่น้องเฮาเบิ่ง เสียงอยู่ค่ะ แต่ว่ามัน แม่ค้าก็เอามา ก็เอาราคาแม่ค่ะ เอามาแต่ไกล ก็บ่ทันหลาย ราคาแกมาหน่วยละ 5 บาทนี่ล่ะค่ะ หน่วยใหญ่หน่วยหนึ่ง อันนั้นเห็ด เห็ดถ่านบ่ ตัวนั้นเห็ดถ่าน น่าจะเป็นเห็ดถ่านเนาะ เห็ดถ่าน เห็ดถ่าน เห็ดปวก เอาพอได้กินครับ พอได้กิน พอได้แจ่ว อันนี้นะ เป็ดดำ เห็ดไข่ เห็ดไข่เนาะ ไปย่าง ไปปิ้ง ไปตำ เห็ดเผาะหนัง ดอกใหญ่ๆ ไม่เอาโลด มันก็สิฮู้ มันบ่ได้ล้าง บ่มีดอกค่ะ เห็ดมีเจ้าเดียวเลยล่ะค่ะ มีเจ้าเดียวแล้ววะ ไม้กวาดสวยๆ คนๆ เอา ไปรอหาพอได้เติมกัน เออ ซื้อเมือนำ ขวด 70 อันนี้น้ำผึ้งเนาะ แม่นน้ำผึ้งบ่ น้ำผึ้ง น้ำผึ้งค่ะ น้ำผึ้ง 400 ค่ะ นี่นะครับ ของป่า ของป่า ของดอน ของโคก ของดง นะครับ ปกติ คันถ้าเห็ดหลาย ฮอดยามฤดูก็สิเต็มนี่ล่ะคน เบิ่งเห็ดปวกให้ลาวก่อน เป็น 155 ยังแข็งอยู่ อ๋อ เห็ดเผาะหนัง เออ ตัวนี้อ่อนอยู่เด้ เอ้า ก็สิมีปนกันไปแหน่หั่นล่ะ เฒ่าแหน่บ่เฒ่าแหน่ อ่อนแหน่บ่อ่อนแหน่ เอา ทางนั้นมาแล้ว มาแล้ว โอ้ ทางพุ้นก็เห็ดไข่คือกัน แต่ว่าผมมาจักกิโลเลย แต่ว่าก็มาแต่กิโลแล้ววะ มาแต่นอกผู้กลาง บ้านท่าซ่อม บ้านอันนั้นพุ้น เดี๋ยวคิดว่า มานำกันตั๋วกันแล้ว เอาดิฉันว่าเขาไม่ได้หันขึ้นไปขาได้หรอ เนาะ นี่นะครับ ภาพบรรยากาศ เดี๋ยวผมจะเดินทางต่อครับ